ఫ్యూచర్ టెన్స్. 1. ఫ్యూచర్ సింపుల్. తెలుగులో అప్పుడు. యాక్టివ్ యాజ్ విల్ ప్లస్ V1, ప్యాసివ్ యాజ్ విల్ బి ప్లస్ V3. బీ ఫామ్ సబ్జెక్ట్ ప్లస్ విల్ బి ప్లస్ కాంప్లిమెంట్. 2. ఫ్యూచర్ కంటిన్యూయస్. అప్పుడు యాక్టివ్ యాజ్ విల్ బి ప్లస్ వర్బ్ ఇన్ఫామ్. ప్యాసివ్ యాజ్ ఉండదు, బీ ఫామ్ కూడా ఉండదు. 3. ఫ్యూచర్ పర్ఫెక్ట్. అప్పటికే. యాక్టివ్ యాజ్ విల్ హ్యావ్ V3, ప్యాసివ్ యాజ్ విల్ హ్యావ్ బీన్ V3. బీ ఫామ్ సబ్జెక్టు విల్ హ్యావ్ బీన్ ప్లస్ కాంప్లిమెంట్. 4. ఫ్యూచర్ పర్ఫెక్ట్ కంటిన్యూస్. అప్పటికే. యాక్టివ్ యాజ్ విల్ హ్యావ్ బీన్ ప్లస్ వర్బ్ ఇన్ఫామ్. ప్యాసివ్ యాజ్ బీ ఫామ్ ఉండదు. థ్యాంక్ యూ.